Welcome, ladies and gentlemen, to People to People, P2P. This is where we invite guests in all fields of entertainment like K-pop, dramas, movies, theaters, die, health, and all sorts. Yes, and today we have the guest you guys have all been waiting for. He's mm-hmm. finally in the studio. If you haven't seen him before, you've definitely heard him somewhere. He's a saxophone player by the name of Mellow Kitchen. Kim Myung-gi, welcome to the studio. 안녕하세요. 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 반갑습니다. 반가워, 케빈. 반가워요, 알렉산더. 반갑습니다. 네. 진짜 며칠 전에 TV에서 봤거든요. 맞아요. We saw him on a television. 해시태그. 네. 맞아요, 해시태그 맞아요. 네. So, yeah. 작년부터 이제 올 2월까지 네. 1년 정도를 사실 그 여기 6층과 4층에서 해시태그를 네. 녹화를 했는데 네. 이 라디오 곡으로 올라오게 될 줄은 또 몰랐네. 아. 그렇죠. Also, he was here for the TV a lot. He's actually. for TBS TV. 근데 이미 우리 뭐 TBS 가족이네요. Right. So, welcome 네, to the studio. 근데 실제 보니까 얼굴 진짜 작다. 그 얘기하고 있었어요. 아니, 진짜 right? 저보다 훨씬 작으시면서. Yeah. 근데 저보다 형인데 왜 이렇게 젊어 보이시죠? Uh-huh. Why does he look so young? 우리 방금 또 그런 얘기했지만 어린 척하는 근데 어린 척해도 실패하는 사람 많아요. Even though some people try to look young, they don't look young. But honestly, 우리 I haven't seen him in maybe 좀 한 달 넘었죠, 안 본 지. 한 달, 두 달 됐는데 그 사이에 좀 어려워진 것 같긴 해요. And he has a new haircut. 머리를 잘라서 헤어컷을 해서. 이게 울프컷이라고 하죠. 그렇죠. Oh, I like it. Oh, very yeah. Hongdae style. I must say. 젊은 사람 같아요. I got it like 3 months ago. 저 한번 시도해봤어요. 근데 기린처럼 목이 너무 길어 보여서 아, 엄청 잘 어울릴 것 같은데. You tried move it was really bad. But it didn't match you. Looking rough. 멜로 형님이랑은 진짜 잘 어울리네요. 아, 감사합니다. 캐리 할 수 있는 그거 어렵거든요. Yeah. The move cut. 이 울프컷 때문에 네. 이렇게 어려 보이는 효과가 있어서 당분간 유지하려고 노력 중입니다. 나이스 one. I like it. I like it. We didn't get a formal introduction from him. Exactly. 그냥 뭐지? 포멀하게 자기 소개 부탁드릴게요. 네. 네. 저는 색스폰 연주하고 곡 쓰고 있는 멜로우 키친이라고 합니다. 반갑습니다, 여러분. Welcome to the studio. Of course, the first question, everybody, for example, Elena and everybody was asking, why is the name called Mellow Kitchen? 다들 궁금해요. 왜냐면 본명은 김영기님이시죠. 네, 명기가 네. M-Y-U-N-G-K-I거든요. 네. 그래서 대부터 M-K를 따로따로 떨어뜨려서 멜로우 키친 이런 식으로 한번 만들어봤어요. 그리고 왜 멜로우 키친이에요? 어떻게 갑자기 나 키친 하고 싶다 아니면 뭐 어떤 거 분위기 때문에 그런 거예요? 이름을 정할 무렵 네. 그 한참 요리 프로그램이 많이 왕성하게 활발하게 TV에서 나왔는데 네. 그때 이제 음식 되게 맛있게 만드시는 거 보고 네. 음악 만드는 거랑 되게 비슷하다라고 생각을 했어요. 맛있는 음식을 만들고 맛있고 듣기 좋은 부드러운 음악을 만드는 것도 비슷하겠다 그렇게 생각을 해서 난 부드러운 음악을 만들겠다 해서 멜로우 키친이라는 이름을 되게 좋다. 되게 좋네요. 오늘 JMT. And it has like 분위기 to it too. At his concert, he joked. 그때 농담 친 거 기억나는데 막 누가 여기서 멜로 치킨 분명히 들었는데. 맞아요. 치킨. 그저께 you made that mistake too, right? 아니야. Or was it somebody out there? I was gonna like ask him later whether he likes it or not. We'll save that for later. Right. Yeah, yeah. Wow. He wrote this amazing song for his concert. That was 2019년도 네. 겨울이었죠. 벌써. 네. 근데 작년은 그냥 코로나 때문에 없는 거. 네. Yeah. 네, 네, 네. Right, so but it's one of my favorite songs to sing now. 너무나 좋고, and the lyrics were written by the guy who wrote Sean's Way Back Home as well. Right? Really? The lyricist. 직접 요리하시는 것도 좋아하세요? 가끔 요리하는 거 좋아하는데 네. 만드는 요리마다 족족해 안주처럼 되는 요리를 좋아해요. 맛있죠, 그럼. 나중에 한번 기회가 된다면 제가 네. 요리를 한번 해드리겠습니다. 뭘 해줄 수 있어요, 그러면? 기본적인 뭐 찌개류는 다 할 줄 알고 찌개 어려운데요? 닭볶음탕 같은 것도 좋아하고 수육
돼지고기 수육도 잘 만들고요. 어려운데요, 한식. 그러니까 와. 다 손이 좀 많이 가는 것들 아닌가요? Exactly. 아, 우리가 너무 안 해서 그럴 수도 있어. 우리는 그냥 에어프라이어 한 돌리고 끝이니까요. 나중에 right. 수육 한번 해줄게요. 맛있게. 오, 맛있겠다. Like a steamed meat, and right. also like a lot of like 닭볶음, chicken stews, and right. all this Korean soup. Oh, that sounds amazing. Yes, it does. 우리 갑자기 너무 멀리까지 갔다. of course, back to Mellow Kitchen. So sure. I'm just very curious because at the very beginning, 2009년에 스윙 브로스로 데뷔했다고 들었는데 예. 어떤 밴드였어요 그때는? 일렉트로닉 밴드였어요. 오. 사실 저 EDM 음악을 굉장히 좋아했었어서 와, really? 생각보다 예. 댄스곡 like EDM 와우. 네, 그래서 전 거기서 이제 곡 쓰고 색소폰 연주했었고요. 네. 싱글 앨범 하나 냈고 그리고 이제 활동은 이제 공연도 많이 하고 행사 같은 것도 많이 했었는데. 네. 각자 멤버들이 너무 개인적으로 바빠져서 네. 자연스럽게 그냥 흐지부지 하게 된 네. Oh, so you started in a more like an electronic group right. Swings Bros. 근데 원래 처음에 색소폰 전공 같은 거 하셨어요? 그럼? 네, 원래 클래식 음악으로 색소폰 전공을 해서 나중에 대중음악을 하고 싶어서 네. 학교도 클래식 음악을 갔다가 학교 관두고 대중음악 학교 다시 진학했었어요. 아, so curious about that. 진짜 궁금해. 근데 어떻게 시작하신 거예요? 왜 갑자기 클래식 음악 하고 싶었어요? 원래 저기 고등학교에 밴드부를 들어가려고 네. 저 기타 쳤었거든요. 중학교 때부터 내내 기타 쳐서 중학교 때부터요? 네, 악기는 어렸을 때부터 뭐 네. 피아노 치고 6살 때부터 바이올린을 해서 음악을 굉장히 좋아했었어요. 악기 신동이네요. 아, 신동은 아니에요. He knows so many instruments since right. young. Guitar, violin, he picked it up. Piano as well, he plays. Right. 근데 이제 고등학교 밴드부를 브라스 밴드부로 잘못 들어가서 얼떨결에 시작하게 된 악기가 색소폰이어서 네. 그냥 기왕 하게 된 거 열심히 해보자. 아, 의도가 아니었어요 원래. 의도가 아니었어. 원래 기타 치려고 밴드부를 갔으나 네. 락 밴드부가 아닌 그 옆에 밴드부에 이제 윈드 앙상블 밴드부로 잘못 들어. 좋은 실수다. 신기하다. 좋은 실수. Yeah, and to talk about what was after that schooling and then this 2009 debut. 몇 주 전에 천남비 가수님도 왔어요. 아, 네. I remember how she was also well known for being a session, right, like the right, top right. session as well. Exactly. 아 김명기님도 진짜 많이 하셨. Right? 아, 네. 세션 오래 했었죠. 네, but like he's like the top, like the best, right? 그래서 아니 저도 그때 만났잖아요. 그때 슈퍼스타 K 때. 네, 네. 네. 그때는 뭐 그냥 지나가면서 계속 그냥 인사만 하고 그랬는데 나중에 back then 슈퍼스타 K 이미 he was like the saxophonist in the group. 야! Yeah. 어머 갑자기 손을 놓았어요. But these like thought. If you watch old episodes of certain shows, like Korean shows. For like the special stages, 저도 놀라요. 막 가끔씩 형이다. 막 이렇게 볼 때가 너무 많아서. 와, wow, yeah. 진짜. So he was in this food industry for a long time, actually. He was. Like, yes. 천남이 멋있습니다. 아, really. 아니네요. Yeah, 감사합니다. Yeah. And of course, 멋있으니까 당연히 우리 라이브 곡을 들어야죠. right? We have to listen to how good he is. Yes. So recently, we have been 사실은 케빈은 몇 번 진짜 멜로 키친 형님의 노래 가져왔거든요. 네. And one of it was actually way back home. So 오늘은 혹시 웨이백홈은 라이브로 제가 한번 연주해드릴게요. 너무너무 좋아요. That would be so great. This song gives you the chills. 그래서 이쪽에서 준비해주시면 네네. 준비되셨나요? 준비됐습니다. Okay, let's nice. go. Without further ado, this is Mellow Kitchen live in the studio with Way Back Home.
길어요? 길으세요? 대박이다. 아, 오랜만에 이렇게 네. 연주하니까 이 노래를 네. 굉장히 힘든 곡이었네요. 몰랐는데. Oh, you see, it's difficult since wow. after a while of like performing. This is the first time I've seen 기립박수 처음 봐요. 아, 진짜. Wow, this is so amazing. Everybody's like clapping their hand here, saying yeah. bravo, wow, bravo. Prince K says, wow, 귀 호강입니다. 정림 Choi says, wow, 역시 라이브가 최고네요. Mm-hmm. 커피 마시고 있는데 와인으로 바뀌고 싶어요. I'm gonna change to wine instead of coffee. Wine sensei way back home. 맥키 형 버전은 들어도 안 질려요. 그러니까요. 맞아. 저도 이거 많이 들었는데도 역시 너무 좋아요. Oh my god. Anthony, this is your dad, 안 right? 안돼, oh. 우리 아빠까지 지금 브라보, 와우. 산도 아빠께서. He's saying like we have our own Korean Kenji. He's really good, like him, maybe. Oh. oh my, 근데 우리 아빠가 진짜 색소폰 음악 많이 좋아하세요. 옛날에도 되게 제가 사실 Kenji 되게 싫어해요. 왜 그러지? 너무 어릴 때부터 너무 많이 틀으니까 너무 아침마다 밤마다 되게 아 짜증나 이 정도 되게 많이 하는데. 근데 진짜 칭찬 정도 하시면 진짜 와 근데 멜로키즈님은 케니지 좋아할 수밖에 없 저는 엄청 많이 들었었죠 그렇죠. 그때부터 예. 네, 네. 아, 케니지 yeah. one of the most like famous person and some even people say like 케니지는 폐가 세 개 있다고 뭐 이렇게 박지성은 두 개가 있다면 케니지는 세 개 근데 호흡 어떻게 이렇게 길게 이런 거 연습 해야 돼요? 아니면 원래 타고난 거예요? 아니면 그냥 유산소 운동 사실 많이 하고는 있는데 악기를 계속 연주를 하다 보니까 조금씩 더 길어지는 것 같아요. 그쵸. 어느 순간부터 길어지진 않고 그냥 네. 유지만 할 수 있는. 근데 와. 어떨 때는 색소폰 말고도 좀 아 이게 유리하다 이렇게 느껴진 적도 있어요? 이거 말고는 그래요? 네, 유리할 게 없어요. 스쿠버 다이빙 같은 거, 뭐 다이빙 잠수 탈 때 뭐 제가 스쿠버 다이빙을 한 번도 해본 적이 없어서 아. 와 잘하신 것 같아요. 아니, 그것도 되게 잘할 것 같은데, like sports or like balloons, you know, blowing up balloons. 아 풍선 잘 불어요. 아, 그런 거 같다. 와 진짜 다음에 제주도 가서 해녀 대전 이런 거 할 것 같아요. Like battle with the 해녀, you know. So good. 캠핑 가서 좀 좋은 게 있어요. 어, 네네네. 그 뭐 그 불 피워놨을 때 불이 네. 꺼지면 꺼질 때쯤 제가 가서 그러지면 불씨가 다시 잘 살아나요. 아 진짜요? 아니, 우리도 그때 슈퍼밴드 얘기하자면 가평 가서 다 이제 모두 각자의 무대를 보잖아요. 맞아요. We all saw each other's performances. When we saw his, we all were just like, oh my goodness. Right. 기억나죠? 그때 네, 기억나요. 멜로 키친 영상 나갔을 때는 우린 다 막 와 난리 났었잖아요. 그쵸? I understand why. 그래서 아까도 되게 와 I never expected 되게 어떻게 길게 이렇게 왜냐면 저 옛날에 궁금해서 해봤거든요. 네네. Once I just blow it in, 되게 귀 뒤에 여기 폭 소리 나오고 되게 아팠어요. 저는. 그래서 그때 뒤에는 사람들 어떻게 이런 거 할 수 있지? 색소폰? Right. But for him, it's so easy for him. He makes it look so easy. It is. 쉬우세요 혹시 wow. 하실 때? Is it easy? 쉽진 않은데 mm-hmm. 이거 한 지가 악기를 시작한 지 그래도 꽤 오랜 시간이 됐으니까 이제 조금. 네. 익숙해진 게 아닌가 싶어요. 되게 건강하시겠다. Right. 심폐 그 기능, right? Yeah, yeah. Wow, that's so amazing. And I'm curious because I think today they're actually like filming for more Superband for like the new season. Oh, the season 2 그래서 너무 시작했구나. 타이밍도 맞는 것 같은 거예요. 오늘 나오셨는데, 근데 그날 이 노래 첫 무대로 하셨는데, 맞아요. 어땠어요 그때 무대? 사실 무대는 네. 케빈도 마찬가지겠지만 많이 했을 텐데 늘 그 가수들 뒤에서 네. 옆에 있을 때도 있지만 100% 주인공은 제가 아니었거든요. 100명이 넘는 스텝이 다 저만 바라보고 모든 카메라가 다 저만 찍고 네. 같이 음악 활동을 하던 분들이 심사위원으로 계셔서 네. 그분들한테 제 음악을 오롯이 보여주고 네. 또 얘기를 듣는다는 것 자체가 사실 굉장히 긴장이 되더라고요. Getting really nervous. 와 근데 되게 오래 하셨잖아요. 사실 자신감 있겠죠. 그래도 How was he when he was in Superband? Amazing. I mean 음악 떠나서도 he was kind of like 우리의 뭐랄까요 아버지 역할도 있었어요. 나이 때문인 건 아니고 그것뿐만 아니라 그냥 right. he always took care of us.
지금도 계속 우리 동생들 다 챙겨주시니까 he's really right. one of our best youngs on the show. I agree. 'Cause 아까도 사실 스튜디오 처음 왔을 때는 먼저 like 인사 다가오고 he's such a warm person. 맞아요. 되게 warm해요. 아. 보통은 이렇게 짬밥 오래 되는 사람은 절대 인사 먼저 안 하고 그래 아 네 아 예 네 위해서 하겠습니다. 네 이런 그런 허세도 없고 되게 겸손하시니까 아, 그런 거 진짜 안 좋아해요. 그냥 네, 항상 그냥 음악 하는 동료고 친구지 뭐 무슨 뭐 형이고 뭐 선배고 이런 거 되게 별로 좋아하지 않아요. So he doesn't like, yeah, everyone's at the same level. He thinks. 이 세상에 이런 사람은 더 많이 필요해요. More people like him. Wow, Mellow Kitchen without glasses looks so different. Because I always saw him with glasses. 맞아요, 아. 맞아요. 안경 어디 갔어요? 사실 그 안경은 네. 전 눈이 좋아요. 시력이 좋은데 아, 그때 작가님이 그냥 안경을 써보는 게 어떻겠냐 해서 한번 썼던 거예요. 오 네. 이미지 That's it? Right. 그것뿐이었어요? 근데 안경도 되게 잘 어울렸어요 그때 right. And sunglasses too, I remember right. 다른 느낌이다, really 딴더님 아빠분 안녕하세요 어찌 저런 재치 넘치는 아드님을 주셨나요? 행복하실 것 같아요. 오케이. Okay. 우리 아빠가 저보다 심해요, 여러분. 진짜. To Mellow Kitchen, when do you start playing saxophone and who inspired you to play that instrument? 뭐 실수? 뭐 착각이었다고 하긴 하는데 right. 혹시 뭐 영감 받은 적은 있어요? 뭐 그런 saxophone. 이유 시작했을 때? 보통 가수들 뭐 아 이 가수 때문에 영감 받았다. 처음 제가 이제 어쨌든 색소폰이라는 악기를 시작했을 때는 이제 클래식이라는 장르밖에 없는 줄 알고 시작을 했었거든요. 네. 이게 뭐 재즈라는 것도 몰랐고 대중음악에 팝에 색소폰이 들어간 줄도 전혀 몰랐는데 제가 고등학교 2학년 때 네. 18살 때 그 일본의 티스케어라는 그 J퓨전 밴드라는 걸 처음 접해보고 색스폰이 이런 음악이 있구나 그래서 그때부터 또 미국 쪽에 뭐 데이브 코스 뭐 케니지도 그렇고 그때부터 이제 관심을 갖기 시작해서 그때부터 이제 좀 나도 재즈 이런 거 한번 해보고 싶다 클래식을 전공을 하고 있지만 right. 관심을 그때부터 갖고 있었어요 아 가사가 없는데도 원래 노래 쓸 때 그런 것까지 다 생각하면서 스토리를 생각하면서 써요? 일단 그 방금 얘기하신 것처럼 네. 가사가 없기 때문에 제목이 굉장히 중요하거든요 제목이 중요하고 멜로디 들었을 때 그 제목과 굉장히 아 이래서 이런 멜로디와 이런 분위기를 만들었구나 라는 생각이 들게끔 일단 제목을 제일 먼저 정해요 아 I see 네. 신기하다 Right because it's taking me back to his EP 오늘의 일기 이거는 2017년도에 나왔던 앨범인데 이거는 어떤 뜻이었어요? 뭐 컨셉이 뭐였어요? 그 일기가 오늘 네. 하루 중에 있었던 일들을 이제 기억 남는 것들을 쓰는 거잖아요. 네. 그 앨범이 1번부터 5번 트랙까지 그러니까 1번 트랙이 할머니 집이라는 곡인데 제목의 곡인데 네. Grandma's House. 네, Grandma's Home인데 할머니 집에 가서 하루 일어나는 일을 그 EP에 담은 거예요, 그냥. 네. 오, 와. 네. 할머니 좋다. 1번이 할머니 집, 2번이 바람을 가르면데. 그러니까 바람을 가르면서 내가 막 뛰어다니었던 거를 생각을 했고 3번이 숲속에서 이따가 또 라이브를 연주할 거지만 오, 할머니 집의 시골이었으니까 네. 그 시골에 이제 숲속이 되게 신기해서 어렸을 네. 때 그 한번 들어가 봤던 그런 추억을 한번 상상해서 만들어 봤던 노래고 네 번째 곡은 꽃잠이라는 곡인데 그 동네 이제 저와 이제 비슷한 또래의 여자 아이를 보고 저 혼자 이제 두근두근해서 그런 감정으로 한번 만들어 잠시만요 그때 나이 어떻게 되죠? 어렸죠 그때가 뭐 때도 전이었으니까. Oh my goodness! Young love, 참 빨리도 right? 여자. So yes, it seems like he's very conceptual when it comes to making his albums. With this EP 오늘의 일기, it's like today's diary. All the songs are from what happened in one day, right? Right. When he actually visited his grandma's house, so that's why the first song was like grandma's home. The second song was about like chasing the wind, and third and fourth was like the inside the forest. Right. You know, a lot of different stuff, and also about this girl he saw when he was. Really young, actually. 그 사람이 어디 갔는지 모르죠. 전혀 모르죠. 아, 전혀 모르죠. 네. 할머니, Maybe she's still there. 네, 할머니 시골 어디였어요? 혹시? 거기가 전북 익산이었어요. 아, 익산. 익산이라는 곳이.
I see. Right. Yeah. Oh, interesting. Oh, 저였으면 진짜 다른 거 쓸 것 같아요. 다행이다. Like he, for him, he's writing different. Especially he said he's gonna perform 숲 속에서 inside a forest. Mm-hmm. 저 진짜 궁금해요. 이 노래 어떤 노래? 왜냐하면 저였으면 되게 아 숲 속에 무섭겠다. 그럼 되게 드든 이런 무서운 노래인 줄 알거든요. 근데 어떤 노래인지. 어 굉장히 밝은 노래고 그냥. 어 밝고 아름다움 그 제 저는 서울에서 살았어서 네. 그 이런 시골 광경들을 잘 몰랐었는데 네. 어 푸릇푸릇한 그리고 이제 숲속에서 주는 이 공기가 좀 다르잖아요. 네. 그리고 이제 언덕 끝에 올라갔을 때 주는 뭔가 청량함과 뭐 우와 이런 리액션이 나올 수 있는 서울에서 절대 볼 수 없는 모습을 보고 그러니까 마지막 그 연주할 때 마지막에 이제 이제 길게 그 잠깐 끄는 장면이 나오는데 거기가 네. 제가 제일 높은 곳에 올라갔을 때 여기 아래를 내려다 보면서 네. 바라봤던 모습을 상상하면서 만든 와 다 스토리 있었구나. Yeah, it goes with the music, the movement of the music. Exactly, because I was asking him because like forest, he was talking about forest, so he was like saying he always lived in Seoul, so when yeah. he went to that area, the rural area, it's like it's the first time he saw a forest. He was so amazing. So we have to pay attention to the last part of the song when it really goes to the high note. Right, it's a time when he actually went up and looked at the forest and saw how magnificent it was. Right. Ooh, wow. 그때 콘서트 첫 번째 콘서트 하셨을 때 혹시 막 마지막에 감정이 올라왔을 이 혹이 이 노래였어요? 그거는 이제 네 번째고 아, 딴 노래였어요. 그 아. 어렸을 때 어린 여자 친구를 아, 두근두근했던 노래. 아 진짜요? 감정이 그때 올라온 거예요? 오 얼굴 빨개졌어요. 아. Like now he's red and blushing. 아니 콘서트 때 뭐 아버지 생각이 나서 좀 막 울컥했던 노래가 이 노래 아니었나요? 그 노래는 아 또 따로 있고 네 제 아, 네, 그 노래가 아니 기억력 좋다. No, I didn't know he cried about a girl. 여자 때문인지 몰랐지. 아 근데 여자 때문에 운 건 아니고요. 네, 그 네. 그 감격해서 앵콜 곡이었거든요. 아, 앵콜 네. 때 이제 마지막이고 이제 아 내가 공연을 잘 이틀을 마무리를 잘 했구나. 그리고 너무 감사하고 그 마지막에 이제 피켓 들어주시는데 그 이렇게 해주실지 몰랐는데 전날 네. 해주셨던 거 똑같은 거를 들어주실 줄 알았는데 네. 갑자기 또 다 바뀌었더라고 내용이. 아~ 그걸 보면 너무 울컥해서 1절 연주하고 2절 이제 다시 불어야 되는데 못 불겠는 거 눈물이 너무 많이 나서. 네. 그 정도. 네. 아, 보고 싶다. 어떻게 울면서 갑자기 막 이렇게 나올 것 같아서 와 찾아봐야 되겠다. 저 궁금해요. 그럼 나중에 혹시 그런 생각이 있어요? 뭐 부르다가 나중에 노래도 부르는 거. Singing and also playing saxophone at the same time. 노래도 살짝 배우고 있어요. 그래서 배우는 게 뭐 레슨 받으세요? 아니면 혼자서 배우고 있어요? 레슨도 받아요. 아 진짜요? 아 몰랐네 그건. 레슨도 받아요. 아 근데 진짜 숨 떨리겠다. 그래서 Can you imagine blowing saxophone? 뜨르르! 범이 내려온다. 진짜 되게 힘들겠다. 범이 내려온다. 아니 꼭 뭐 동시에 안 해도 되죠. Right? 그냥 뭐 따로따로 콘서트 하실 때 뭐 하나는 이제 부르다가 솔로. Right? 아 맞다. He sang 콘서트에서 노래 한 적이 있잖아요. 어 맞아요. 그 이후로 뭐 욕심이 생겼나 봐요. 그때 너무 창피해서 좀 더 잘하고 싶다라는 생각이 들어서 아, 좀 배운 거지. 아. 네, 뭐 제가 이렇게 자신 있게 아니 저는 되게 좋다고 들었어요. I heard it was really good at singing already. It was really good, right? I didn't hear it. 그냥 다른 사람들한테 듣기에는 네. 너를 만나 불렀었죠. 맞아요. 네, it was really good. 폴 킴이 right. 너를 만나 불렀. 아 진짜요? 오, 아, 오 할 정도 안 돼요. 와, 찾아봐야 되겠다. 이거. 안 돼요, 안 돼요. Yeah. Oh man, of course we have to move on and we have to do like OX quiz thing. Oh, do you want to do those? Okay. Oh, should we do it later? No, maybe? We can do it now quickly, very quickly. Right. 그거 있잖아요. 그거 잠깐만 할게요. 빨리. 네. Right. We have questions. We'll see what his answers are. Yes or no. The first question is 나는 색소폰 외에 다른 악기도 시도해 보고 싶다. OX, I want to try different instrument instead of saxophone. 하나. Yeah. Yes. Oh, okay. 진짜 어떤 거요? 시도해보고 싶다, 배워보고 싶다라는 말씀이신가요? 네네. 배워보고 싶어 아니면 진짜 그냥 해보고 싶은 거 상관없어요. Anything. 저는 기타를 다시 제대로 배워보고 싶어요. 기타. 너무 어렸을 때 치고 그 다음에 네. 색소폰을 하면서 완전 내려놨는데 네. 다시 한번 쳐보고 싶어요. Oh, he wants to do guitar. So he really plays piano very well. He's singing now. Saxophone도 여러 가지잖아요. 색소폰.
몇 개 있죠? 테너, 엘토, 소프라노, 뭐 바리톤, 색소폰 이렇게 right. 하고 there are four. 미래가 참 밝은다. 저보다 He's our young, but he has a bright future here. Right. The second question is 제주에 도전해보고 싶은 장르가 있다. Mm-hmm. Yeah. Aside from okay. jazz, you want to try different kind of genre? 하나, 둘, 셋. 댄스. Oh, a dance? 댄스. 뭐 댄스라고 할 수도 있는데요. 네. 제가 부 캐릭터로 멜로우 키친 말고 옐로우 치킨. 옐로우 치킨. 옐로우 키친, not bad. 옐로우 치킨이라는 이름으로 그러니까 대외적으로는 제 쌍둥이 동생이라고 얘기를 하는데 트로트 장르에 한번 도전해 볼까. 와, 트로트. 근데 트로트 노래로요? 아, 노래는 아니고 그러니까 노래는 이제 피처링을 붙여서 하고 네. 이제 곡 쓰고 옆에서 트로트의 색소폰이 엄청 많이 나오더라고요. 아, 맞아요. 맞아요. 그래서 그런 쪽으로 해 보면 재밌을 것 같아서 사이드 캐릭터 with Trot. Oh, that's interesting. 오케이. 근데 멜로 키즈는 진짜 뜻깊은 의미가 있었잖아요. 네. 옐로우 치킨은 그냥 뭐 라임가 있어서 멜로우와 옐로우를 네. 좀 비슷한 뭐지? 비슷한 라임이라고 생각이 됐고 네. 저보고 자꾸 멜로우 치킨 이런 실수들을 많이 하시는데 저 사실 다음 문제 그거 물어보고 싶어요. 지금 물어볼게요. 사실은 멜로우 치킨 들을 때는 기분 나쁘다 yes or no 물어보고 싶거든요. 그 별로 나쁘지 않아요. 저 스스로도 가끔씩 제가 안녕하세요 멜로우 치킨 멜로우 치킨 이렇게 할 때도 많이 있어서 I see. Really? He's called himself mellow chicken before. 근데 영어 쓰는 사람도 맨날 where's the chicken? I mean kitchen 막 이렇게 많이 헷갈려요. It's a word itself is very right, 헷갈려, right. right? Oh, yellow chicken 좋다. I like it. Yes, yellow chicken 트로트 하는 것도 너무 네 찬성이에요. 두 yeah. 캐릭터 되게 좋아요. Uh-huh. 그리고 트로트는 행사가 많잖아요. 그러니까. Yeah, yeah, go, go, go. Yeah. 기대할게요. 알겠습니다. Yeah, one final one, right? Right, sure, sure. 나는 곡을 만들 때 개인적인 경험을 많이 녹여내는 편이다. I get very personal when I write my songs. Mm-hmm. Yes or no? Yes. Yeah, I believe right. it. Because even just personal. Not like the daily diary thing, right? Mm-hmm. It's about his trip and everything. Yes, yes. 그럼 헤어진 노래 같은 것도 있어요. 만약에 슬픔, 엄청 슬픈 노래 이런 거. 헤어졌을 때 썼던 곡도 있죠. 네. 어떤 거예요? 제가 한 2018년도쯤에 18년도쯤에 네. 나왔던 싱글 중에 네. 그렇게 끝났다라는 싱글이 있는데 그렇게 끝났다. 수키라는 가수분께서 피처링 해주셨던 곡인데 네. 그때 사귀었던 친구와 네. 헤어지고 그 다음 날인가 아마 곡을 썼을 거예요. 네. 근데 좀 미안한 게 그러고 나서 한 달 정도 안 돼서 다시 사귀었거든요. 그래서 그분은 이별의 도구로 곡을 쓴 거 아니냐. 이거 저작권 지분이 나한테 내놔라. 이렇게 하셨던 분이 생각이 나네요. That's so funny. So that song was actually for a breakup, but right. then he actually finally got back together with this girl after 1 month. Oh, that's so awesome. She's jokingly saying that, oh, you have to give me the copyright back. Yes. 됐거든요. 누가 이렇게 헤어지자고 했어요. Mellow Kitchen wrote a song about inspired that. By that. Yes, we have to hear some of it, so we have to say goodbye. 벌써 시간이 이렇게 빨리 I know. 왜 이렇게 지나갔어요. 빨라요. 네, 진짜. 어떡해요. 일단 오늘 시간 내주셔서 너무 감사하고. 네, 다음에 꼭 다시 오세요. 다음 달에 제가 정규 음반 나오는데 네. 나오면 그때 한번 다시 불러주세요. 오케이, 피디님. 그때 커피 가볼게요. 알겠어요. 마지막으로 축제한테 네. 얘기하고 싶은 말씀. 오늘 오랜만에 케빈 얼굴 봐서 너무 좋았고 알렉산더님 오늘 처음 봤지만 너무 네. 친근하게 잘 해주셔서 감사하고요. 아닙니다. 제가 이렇게 비 오는 날 네. 제 연주를 또 오랜만에 연주한 건데 들려드릴 네. 수 있어서 저도 너무 영광이었고요. 네. 기쁜 마음으로 돌아가도록 하겠습니다. 고맙습니다. 감사합니다. Thank you so much for your live performance. Right, right. We will say goodbye to this song from Mellow Kitchen. It's featuring Hong Isaac. It is 저 별처럼. Mellow Kitchen 너무 감사합니다. 고맙습니다. Bye bye. 감사합니다.